오늘은 냉장고에 넣으면 발암물질로 변하는 음식 5가지에 대해 빠르게 알아보겠습니다. 첫 번째, 양파. 양파는 수분이 많아서 냉장고에 보관하면 쉽게 물러지므로 통풍이 잘 되는 서늘한 실온에 보관해주세요. 두 번째, 빵. 빵은 각종 냄새를 흡수하는 탈취제로도 쓰일 만큼 효과가 좋아 냉장 보관을 하시면 안 됩니다. 먹고 남은 빵은 냉장고가 아닌 냉동 보관을 해주세요. 세 번째, 수박. 수박을 랩에 씌운 채 냉장 보관을 하면 7일 만에 세균이 3000배로 증식하게 됩니다. 수박은 잘라서 밀폐용기에 담아 냉장 보관해주세요. 네 번째, 마늘. 마늘은 양파처럼 수분이 많아 통기성이 좋은 곳에 보관하시면 좋습니다. 다섯 번째, 참기름. 참기름을 냉장 보관하면 동결현상이 발생해 고소한 맛, 고소한 향 둘 다 잃게 되어 실온 보관하는 것이 좋습니다.